సుప్రసిద్ధ ఎలక్ట్రానిక్ సంస్థ తెనాలి షోరూంలో చోరీ జరిగింది. సెల్ ఫోన్లు, ఛార్జర్లు, స్మార్ట్ వాచ్లను దొంగలు అపహరించారు. ఈ దొంగలు ఆ దొంగలేనా అనే అనుమానాలు వ్యక్తమవుతున్నాయి. తెనాలి పాతరత్న టాకీస్ వద్ద గల సోనవిషన్ షోరూంలో భారీ చోరీ జరిగింది. ఆదివారం రాత్రి షోరూం ఫస్ట్ ఫ్లోర్ గ్లాస్ అద్దాలను స్వల్పంగా ధ్వంసం చేసి లోనికి ప్రవేశించిన దుండగులు 18 సెల్ ఫోన్లు, నగదు అపహరించుకు వెళ్లారు. 2 వ్యక్తులు లోపలికి ప్రవేశించి చోరీకి పాల్పడినట్లు సీసీ కెమెరాల్లో గుర్తించారు. షోరూం యాజమాన్యం ఆదేశాలతో ఇక్కడ సిబ్బంది పోలీసులకు ఫిర్యాదు చేశారు. గుంటూరు నుంచి వచ్చిన క్లూస్ టీం ఆధారాలను సేకరించింది. మొత్తం 18 సెల్ ఫోన్లు, 4 ఛార్జర్లు, 4 ఇయర్ బడ్స్, 2 స్మార్ట్ వాచ్లు చోరీకి గురికాగా వాటి విలువ సుమారు 13 లక్షలు ఉంటుందని తెలిపారు. ఇదిలా ఉంటే ఇటీవల పట్టణంలోని జ్యువెలరీ షాప్లో చోరీ చేసిన 2 దొంగలే ఈ దొంగతనానికి పాల్పడ్డారా అనే సందేహం వ్యక్తమవుతోంది.